一、發燒，溜溜仔發燒。二、 護理師，做護理師愛有耐心。 三、病人，病人在車頭就睏。四、 藥，先生開个藥愛記得照時間食。這菜無灑藥，會用安心食。 五、䀴病，今日先生無佮人䀴病。六、快活，洗好烏身，感覺真快活。 幾日無快活，今日討請假。 七、 屙尿，阿弟常討屙尿，直直尋便所。 八、屙屎，鬼去便所屙屎，喊著等遐無？九、屁， 鬼毋知食著麼个，屙个屁真臭。 10、頭那，歸日頭那疾。11、 頭那眵，剃頭那眵，鬼个頭那眵烏金烏金，就靚个。 12、額頭。13、目珠，老啊，目珠花花。14、毋執，講幾兩句，直毋執直直恅。15、鼻，鼻塞塞。16、 耳仔， 鬼耳仔無利，喊講事愛較大聲兜。 17、 嘴，鬼个嘴真大，會用一口食半碗飯，鬼食搣兜糜，食到嘴烏烏。 18、牙， 牙疾，愛去得先生䀴，下仔正發牙。 19、面，清早起來愛洗牙洗面。20、肩頭，感覺肩頭硬硬个款。21、手，阿瑀牽著𠊎个手。22、 手指頭，阿弟个手指頭得蚊夾著，疾到直直舞。 23、食肚， 食著無清理个物件，食肚疾，直直走便所。